워너원 박지훈 얼굴에 꽉 찬 잘생김 . . 워너원 박지훈이 25일 오후 서울 구로구 고척스카이돔에서 열린 2017 SBS 가요대전 레드카펫 행사에 참석해 포토타임을 갖고 있다. . 2017 SBS 가요대전은 넘버원 넘버원 이라는 주제로 인기가요를 통해 올 한 해를 빛낸 1위 가수들이 총출동한다. . 워너원 트와이스 레드벨벳 방탄소년단 엑소 블랙핑크 비투비 여자친구 선미 위너 가세븐 엔시티 127 이적 엄정화 등이 참석해 특별한 무대를 꾸민다. . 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